나는 오늘도 창밖을 보며 생각에 잠기곤 합니다. 세월은 참으로 빠르고 무심하게 흘러가는데 우리가 평생을 바쳐 일구어온 삶의 흔적들은 생각보다 소박한 곳에 머물러 있더군요. 당신은 요즘 어떤 마음으로 하루를 보내고 있나요? 혹시 나이가 들수록 남들의 시선이 더 무겁게 느껴지지는 않나요? 우리가 젊었을 때는 남보다 앞서가기 위해 혹은 가족을 지키기 위해 치열하게 경쟁하며 살았습니다. 그때는 체면이라는 것이 때로는 우리를 움직이는 힘이 되기도 했지요. 하지만 머리카락이 하얗게 세고 손마디가 굵어진 지금 그 체면이라는 것이 우리에게 무엇을 남겨주었는지 곰곰이 생각해 보게 됩니다. 어느 날 문득 주변을 둘러보니 평생을 아껴가며 모은 소중한 노후 자금이 한순간에 연기처럼 사라지는 것을 보았습니다. 그것은 거창한 사기 사건이나 큰 사고 때문이 아니었습니다. 바로 우리 마음속에 깊이 박힌 남 부끄럽지 않게 보여야 한다는 작은 욕심 때문이었지요. 오랜만에 나간 동창회에서 내가 제일 잘나 보여야 한다는 생각에 선뜻 계산대를 향하고 자식들이 기죽지 않게 하겠다는 마음으로 내 노후를 깎아먹으며 무리한 지원을 아끼지 않습니다. 주변 사람들에게 베푸는 사람이라는 소리를 듣고 싶어서 정작 내가 먹고 싶은 것, 내가 쓰고 싶은 것은 참아가며 돈을 씁니다. 하지만 당신에게 묻고 싶습니다. 그렇게 해서 얻은 그 짧은 칭찬과 부러움의 눈길이 정말 당신의 남은 인생을 지켜주던가요? 우리가 흔히 말하는 체면이라는 것, 그것을 유지하기 위해 지불하는 비용이 사실은 우리의 소중한 생명줄과도 같습니다. 젊을 때야 다시 벌면 그만이라지만은 이제 우리에게 남은 시간과 기회는 한정되어 있습니다. 그런데도 여전히 남들에게 보여주기 위한 삶을 사느라 정작 나 자신의 평안은 뒷전으로 밀려나 있습니다. 비싼 옷을 입고 좋은 차를 타야만 사람들이 나를 대접해 줄 것 같은 두려움이 우리를 짓누르고 있지요. 하지만 진정한 어른의 품격은 겉모습이 아니라 그 사람의 내면에서 우러나오는 담백함에 있습니다. 당신은 이미 충분히 고생했고 충분히 열심히 살았습니다. 이제는 누군가에게 증명하기 위한 삶을 내려놓아도 됩니다. 낡은 옷을 입었어도 마음이 깨끗하고 말씨가 고우면 사람들은 당신을 우러러보게 되어 있습니다. 반대로 주머니가 비어가는데도 억지로 부유한 척하는 모습은 오히려 주변 사람들을 불편하게 만들 뿐이지요. 당신의 노후 자금은 단순히 돈이 아니라 당신이 평생 흘린 땀방울의 결정체입니다. 그것을 남의 시선을 사는데 낭비하지 마세요. 그 돈은 당신이 아플 때 당신을 지켜줄 약값이 되고 외로울 때 당신에게 작은 기쁨을 줄 따뜻한 밥 한 끼가 되어야 합니다. 세상은 참으로 덧없습니다. 우리가 그토록 매달렸던 체면이라는 것은 결국 타인이 만든 기준일 뿐입니다. 타인의 기준에 나를 맞추려다 보니 내 영혼은 지치고 삶은 고달파지는 것입니다. 이제는 조금 더 이기적이어도 괜찮습니다. 남이 나를 어떻게 볼까 걱정하기보다 내가 오늘 하루 얼마나 평온했는지를 먼저 살피세요. 화려한 꽃보다 소박한 들풀이 더 오래 그 자리를 지키듯 우리네 인생도 화려함을 걷어낼 때 비로소 진짜 평화가 찾아옵니다. 당신의 주머니를 지키는 것은 당신의 자존심을 버리는 일이 아니라 당신의 존엄을 지키는 일이라는 것을 잊지 말았으면 합니다. 텅 빈 통장을 보며 한숨 짓는 노후보다 비록 가진 것은 적어도 마음만은 넉넉한 어른이 되는 길을 함께 걸어가 봅시다. 당신의 오늘이 타인의 시선으로부터 자유로워지기를 간절히 바랍니다. 사람들이 나를 어떻게 생각할까 걱정하며 살다 보니 정작 내가 나를 어떻게 생각하는지는 잊고 지내온 것 같습니다. 우리가 흔히 말하는 대접받고 싶은 마음, 즉 어른으로서의 권위와 채통을 지키고 싶어하는 그 본능이 때로는 우리 삶을 갉아먹는 가장 무서운 적이 되기도 하지요. 당신은 혹시 누군가를 만날 때 내 주머니 사정보다 상대방의 기분을 먼저 살피며 무리하고 있지는 않나요? 젊은 시절에는 그것이 예의고 미덕이라 믿었겠지만 이제 우리는 그 친절이 나를 해치고 있는 것은 아닌지 냉정하게 돌아봐야 할 때입니다.
나이가 들면 자연스럽게 존경받고 싶고 어디서든 대우받고 싶은 마음이 생기기 마련입니다. 평생을 가족과 사회를 위해 헌신했으니 이제는 그 보상을 받고 싶다는 생각이 드는 것도 당연한 일이지요. 하지만 참으로 묘한 것은 존경이라는 것은 돈으로 살 수 있는 것이 아니라는 사실입니다. 내가 비싼 음식을 대접하고 큰 소리를 친다고 해서 사람들이 나를 진심으로 따르는 것이 아니더군요. 오히려 사람들은 소박하고 검소한 삶 속에서도 흔들림 없는 평온함을 유지하는 사람에게서 더 큰 무게감을 느낍니다. 우리가 흔히 빠지는 함정 중 하나는 바로 과거의 나와 지금의 나를 구별하지 못하는 것입니다. 한때는 잘 나갔고 높은 자리에 있었으며 남들에게 베풀며 살았던 시절이 있었을 겁니다. 그때의 기억에 갇혀 있으면 지금의 소박한 삶이 부끄럽게 느껴지고 어떻게든 예전처럼 보이려고 안간 힘을 쓰게 됩니다. 하지만 당신이 지키려고 애쓰는 그 겉껍데기는 사실 아무도 관심이 없습니다. 사람들은 당신이 어떤 차를 타고 어떤 옷을 입었느냐보다 당신의 표정이 얼마나 온화한지 그리고 당신의 말이 얼마나 따뜻한지를 기억합니다. 비싼 옷과 화려한 장신구로 몸을 치장한다고 해서 늙어가는 육신의 고단함이 가려지지는 않습니다. 오히려 그것들이 당신의 진심을 가로막는 장벽이 될 때가 많지요. 당신이 가진 소중한 연금을 남들에게 보여주기 위한 밥값이나 선물 비용으로 쏟아붓는 것은 마치 추운 겨울날 내 몸을 태워 남을 따뜻하게 해주려는 것과 같습니다. 남들은 잠시 고맙다고 말하겠지만 결국 불이 꺼지고 나면 당신 곁에는 차가운 재만 남게 될 것입니다. 진정한 어른의 권위는 비움에서 나옵니다. 내가 가진 것을 자랑하지 않고 내가 부족한 것을 부끄러워하지 않는 그 당당함이 사람들의 마음을 움직입니다. 당신이 만약 누군가에게 무시당할까봐 두려워 억지로 지갑을 연다면 그것은 이미 마음에서 지고 들어가는 싸움입니다. 나 스스로를 귀하게 여기지 않는데 누가 나를 귀하게 여겨주겠습니까? 돈이 없어서 무시당하는 것이 아니라 돈이 없다는 사실을 감추려고 허세를 부릴 때 사람들은 그 초조함을 잃고 마음을 돌립니다. 담백하게 사세요. 나는 이제 이만큼이면 충분하다라고 말할 수 있는 용기를 가지세요. 비싼 커피 대신 공원 벤치에서 마시는 물 한 잔의 여유를 부끄러워하지 마세요. 우리가 지켜야 할 것은 타인의 시선이 아니라 내 안의 자존감입니다. 남들에게 좋은 사람으로 보이고 싶어 내 노후를 망치는 것은 자신에 대한 예의가 아닙니다. 당신의 인생 후반전은 오로지 당신 자신을 위해 쓰여야 합니다. 남의 눈에 비친 가짜 모습이 아니라 내 마음이 편안하고 내 몸이 건강할 수 있는 진짜 삶을 선택하세요. 화려하지 않아도 깨끗하고 풍족하지 않아도 여유로운 그 마음이 당신을 가장 빛나는 노년으로 만들어줄 것입니다. 체면이라는 가시 돋친 겉옷을 벗어 던질 때 비로소 당신의 삶은 꽃처럼 향기로워질 수 있습니다. 당신이 오늘부터라도 타인의 박수 소리에 귀를 닫고 내 마음의 속삭임에 귀를 기울이며 살아가기를 진심으로 바랍니다. 그것이 진정으로 나를 사랑하고 대접하는 길입니다. 나의 주변을 돌아보면 한때 구름 위를 걷는 듯 화려한 삶을 살았던 이들이 참으로 많았습니다. 하지만 그들 중 많은 이들이 세월의 길목에서 길을 잃고 고통받는 모습을 보며 나는 깊은 슬픔을 느낍니다. 그들이 실패한 이유는 능력이 부족해서가 아니었습니다. 바로 어제의 영광을 오늘로 끌고 오려는 그 고집스러운 마음 때문이었지요. 당신은 혹시 지나간 시절의 나를 놓지 못해 괴로워하고 있지는 않나요? 우리가 젊었을 때 가졌던 지위나 명예는 마치 흐르는 물 위에 쓴 글씨와 같아서 시간이 지나면 자연히 사라지기 마련입니다. 그런데도 많은 이들이 그 글씨를 붙잡으려 안간힘을 쓰며 소중한 노후를 허비하곤 합니다. 내 친구 중 한 명은 평생을 큰 기업의 간부로 지내며 남들의 부러움을 샀습니다. 그는 퇴직 후에도 예전처럼 비싼 양복을 입고 고급 식당만을 고집했지요. 친구들과 만날 때마다 자신이 모든 비용을 지불하며 여전히 건재함을 과시하려 애썼습니다. 하지만 그의 주머니는 비어갔고 마음은 초조함으로 가득 찼습니다.
결국 그는 가장 힘든 순간에 아무도 곁에 남지 않는 외로움을 겪어야 했습니다. 그가 지키려 했던 것은 우정이 아니라 자신의 껍데기였기 때문입니다. 당신에게 말하고 싶습니다. 진정한 동료와 친구는 당신의 지갑이 아니라 당신의 됨됨이를 보고 곁에 머뭅니다. 우리가 살아온 시대는 참으로 험난했습니다. 배고픔을 견디며 일구어낸 이 나라의 풍요로움 뒤에는 우리 세대의 피와 땀이 서려 있죠. 그래서인지 우리는 유독 남들에게 뒤처지는 것을 견디지 못합니다. 하지만 이제는 그 무거운 짐을 내려놓을 때가 되었습니다. 남의 집 자식은 어디에 취직했네, 누구네 집은 어디로 여행을 갔네 하는 소리에 흔들리지 마세요. 그런 소식들은 당신의 삶에 아무런 영양가가 없습니다. 오히려 당신의 마음속에 시기심과 열등감이라는 독을 심을 뿐이지요. 당신이 가진 작은 텃밭, 아침마다 마시는 따뜻한 차 한 잔, 조용히 걷는 산책길의 평화가 그 어떤 화려한 잔치보다 값진 것입니다. 나는 세상을 살아가며 침묵의 힘을 배웠습니다. 굳이 내 입으로 나의 잘남을 떠들지 않아도 묵묵히 자신의 길을 걷는 사람에게서는 은은한 향기가 납니다. 돈을 써서 사람들의 관심을 사려 하지 마세요. 그것은 마치 갈증이 난다고 소금물을 마시는 것과 같아서 쓰면 쓸수록 더 큰 갈증만이 찾아옵니다. 당신의 노후 자금은 당신이 세상과 맞서 싸워 이긴 전리품이자 앞으로의 평온을 보장해 줄 마지막 보루입니다. 이것을 남의 눈을 즐겁게 하는 데 쓰는 것은 참으로 안타까운 일입니다. 당신이 만약 지금 경제적으로 넉넉하지 않더라도 결코 고개를 숙이지 마세요. 깨끗하게 빤 옷을 정갈하게 입고 맑은 눈빛으로 세상을 바라보는 노인은 그 자체로 아름답습니다. 구질구질한 것은 돈이 없는 것이 아니라 돈이 없다는 것을 인정하지 못해 거짓을 일삼는 마음입니다. 소박한 밥상에서도 감사함을 찾고 작은 꽃 한 송이에서도 생명의 경이로움을 느끼는 당신의 모습이 젊은이들에게는 가장 큰 가르침이 됩니다. 세월이 흐를수록 우리는 더 작아지고 가벼워져야 합니다. 그래야 마지막 길을 떠날 때도 가뿐하게 나설 수 있기 때문이지요. 비우고 또 비우세요. 당신을 짓누르는 체면의 무게를 덜어내면 그 자리에 비로소 진정한 자유가 찾아옵니다. 남들이 당신을 어떻게 부르든 상관없습니다. 당신 스스로가 자신을 귀하게 여기고 아낀다면 그것으로 충분합니다. 당신의 남은 생이 화려한 불꽃놀이가 아니라 어둠을 은은하게 밝히는 등불처럼 평온하기를 바랍니다. 우리는 지금 그 길을 함께 걷고 있는 길동무입니다. 당신의 꿋꿋한 발걸음을 나는 언제나 응원하겠습니다. 우리가 매달 받는 연금이나 평생을 아껴 모은 쌈짓돈은 단순한 종이 조각이 아닙니다. 그것은 당신이 젊은 시절 차가운 새벽바람을 가르며 일터로 나갔던 발걸음이고 자식들 뒷바라지하며 정작 본인은 사고 싶은 것 하나 사지 못하고 꾹 참아냈던 인내의 시간들입니다. 그 돈에는 당신의 눈물과 땀 그리고 고단했던 인생의 무게가 고스란히 담겨 있습니다. 그런데 이토록 소중한 돈을 왜 남들의 시선을 의식하느라 허무하게 써버리려 하나요? 나는 당신이 그 돈을 대할 때 마치 자신의 생명처럼 소중히 여기기를 바랍니다. 돈이 없으면 마음이 가난해진다는 말이 있지요. 하지만 더 무서운 것은 돈이 없어서 남에게 손을 벌려야 할 때 겪게 되는 마음의 상처입니다. 나이가 들어서 가장 서러운 순간이 언제인지 아십니까? 그것은 몸이 아플 때도 아니고 외로울 때도 아닙니다. 바로 내 주머니에 당장 쓸 돈이 없어서 자식 눈치를 보거나 주변 사람들에게 굽실거려야 할 때입니다. 우리는 평생을 누군가의 부모로 누군가의 선배로 당당하게 살아왔습니다. 그 당당함을 끝까지 지켜주는 것은 화려한 말솜씨나 인맥이 아니라 바로 당신의 통장에 담긴 작은 숫자들입니다. 그것이 당신의 인격이고 당신의 자유입니다. 그런데도 여전히 주변 사람들에게 내가 한턱 내지 하며 호기를 부리고 있지는 않나요? 그 한 번의 호기 뒤에 찾아오는 공허함과 불안함은 오로지 당신의 몫일 뿐입니다. 당신에게 묻고 싶습니다.
당신이 밥을 사고 술을 사주었을 때 곁에서 웃어주던 사람들이 정작 당신이 병원비가 없어 고통받을 때 그만큼의 무게로 당신을 도와주던가요? 세상 인심은 야박해서 내 주머니가 넉넉할 때는 사람들이 몰려들지만 내가 어려워지면 썰물처럼 빠져나가기 마련입니다. 이것은 슬픈 일이 아니라 세상의 이치입니다. 그러니 남을 탓할 것도 없고 세상을 원망할 것도 없습니다. 다만 내가 나를 지킬 힘을 미리 길러두지 못한 것을 후회하게 될 뿐이지요. 당신의 노후 자금은 당신의 마지막 보루입니다. 이것을 지키는 것은 이기적인 행동이 아니라 당신의 남은 인생에 대한 가장 숭고한 책임입니다. 나는 당신이 돈을 쓰는 데 있어서 아주 냉정해졌으면 합니다. 남들이 짠돌이라고 비웃어도 괜찮습니다. 그들이 당신의 노후를 책임져 주지 않습니다. 오히려 돈을 아끼고 검소하게 사는 당신을 보며 처음에는 수군대던 사람들도 시간이 흐를수록 흔들리지 않는 당신의 경제적 자립심을 보며 진심으로 존경하게 될 것입니다. 억지로 베풀어서 얻는 인기는 모래성처럼 쉽게 무너지지만 스스로를 절제하며 지켜낸 삶의 안정감은 바위처럼 단단합니다. 당신이 아낀 그 돈으로 건강한 음식을 챙겨 먹고 몸에 맞는 운동을 하며 조용히 책을 읽는 시간을 가지세요. 그것이 진정으로 남는 장사입니다. 우리는 이제 더 이상 남을 위해 살 필요가 없습니다. 누군가의 기분을 맞춰주기 위해 지갑을 여는 행위는 이제 그만두세요. 대신 그 돈으로 당신의 방을 따뜻하게 데우고 당신의 몸을 포근하게 감쌀 옷 한 벌을 사세요. 남에게 보여주기 위한 비싼 옷이 아니라 당신의 살결에 닿았을 때 편안함을 주는 그런 옷 말입니다. 당신의 인생은 타인의 무대 위에서 연기하는 연극이 아닙니다. 당신만의 작은 공간에서 소소한 기쁨을 누리며 평온하게 살아가는 것, 그것이 바로 성공한 노후입니다. 당신이 가진 것이 많든 적든 그것을 어떻게 지키고 쓰느냐에 따라 당신의 얼굴빛이 달라집니다. 체면을 위해 돈을 뿌리는 사람의 얼굴에는 늘 초조함이 서려 있지만 자신의 삶을 알뜰하게 꾸려가는 사람의 얼굴에는 평화로운 빛이 감돕니다. 나는 당신이 그 평화로운 빛을 잃지 않기를 바랍니다. 돈은 있다가도 없을 수 있지만 한 번 무너진 노후의 자존감은 다시 세우기 무척 어렵습니다. 오늘부터라도 당신의 소중한 자산을 당신 자신을 위해서만 쓰겠다고 다짐해 보세요. 그것이 당신의 남은 길을 환하게 밝혀줄 가장 확실한 등불이 될 것입니다. 당신의 소중한 땀방울이 헛되이 사라지지 않기를 나는 진심으로 빌고 또 빌겠습니다. 오래전 우리 조상들은 삶의 자리를 정갈하게 가꾸고 마음의 결을 다스리는 것을 으뜸으로 여겼습니다. 당신은 혹시 옛사람들이 남긴 소박한 방 안의 풍경을 떠올려 본 적이 있나요? 거기에는 화려한 장식도 뽐내기 위한 물건도 없었지요. 그저 선비에 올곧은 정신을 닮은 대나무 책상 하나와 마음을 맑게 해줄 차도구 몇 개가 전부였습니다. 그들은 가진 것이 적어서 그렇게 산 것이 아니라 마음이 번잡해지면 삶의 본질을 놓치게 된다는 것을 이미 알고 있었기 때문입니다. 나는 오늘날 우리 사회가 잃어버린 그 담백한 아름다움을 당신과 함께 나누고 싶습니다. 우리는 언제부터인가 남들보다 더 많이 가져야 하고 더 비싼 것을 소유해야만 대접받는다는 착각 속에 살게 되었습니다. 잔치집에 가도 음식의 맛보다 그 상차림이 얼마나 호화로운지를 먼저 살피고 옷 한 벌을 골라도 내 몸에 편안한지보다 남들의 눈에 얼마나 비싸 보일지를 먼저 걱정합니다. 하지만 당신과 내가 살아온 그 긴 시간을 돌이켜보세요. 화려한 꽃은 열흘을 넘기지 못하고 지지만 산등성이의 소나무는 비바람 속에서도 푸름을 잃지 않고 수백 년을 견뎌냅니다. 사람의 인생도 이와 같습니다. 거칠에 힘을 쏟는 삶은 바람 앞에 등불처럼 위태롭지만 안으로 내실을 기하는 삶은 어떤 시련이 와도 흔들리지 않는 법입니다. 나는 당신이 이제는 그 무거운 장식들을 하나둘 내려놓았으면 합니다. 집안 구석구석 쌓여있는 남들에게 보여주기 위해 샀던 물건들을 정리해 보세요. 그것들은 당신의 공간을 차지할 뿐만 아니라 당신의 마음까지 어지럽게 만듭니다. 물건이 적어지면
마음이 텅 비어 외로울 것 같지만 사실은 그 반대입니다. 불필요한 것들이 사라진 자리에 비로소 당신 자신을 돌볼 수 있는 고요한 평화가 찾아옵니다. 낡았지만 손때 묻은 물건 하나가 주는 위안이 번쩍이는 새 물건이 주는 일시적인 쾌락보다 훨씬 깊고 오래갑니다. 이것이 바로 우리 선조들이 가르쳐준 절제의 미학이며 진정한 마음의 풍요입니다. 한국 사람들에게는 특유의 정이라는 문화가 있지요. 하지만 그 정이 때로는 체면과 뒤섞여 우리를 괴롭히기도 합니다. 이웃의 경조사에 내 형편보다 더 많은 부조를 해야 마음이 편하고 자식들에게는 내가 굶더라도 최고의 것만 해주고 싶어 합니다. 하지만 당신에게 묻겠습니다. 무리한 배춤 끝에 남는 것이 정말 따뜻한 정이었나요? 아니면 비어버린 주머니를 보며 느끼는 쓸쓸함이었나요? 진정한 정은 돈으로 주고받는 것이 아닙니다. 따뜻한 말 한마디, 진심 어린 눈빛 하나가 수백만 원의 돈보다 더 큰 울림을 줍니다. 당신이 경제적으로 검소하게 산다고 해서 그 누구도 당신을 손가락질할 권리는 없습니다. 만약 그런 사람이 있다면 그 사람은 애초에 당신의 진심을 알 자격이 없는 사람일 뿐입니다. 당신은 이제 인생의 가을을 지나 겨울을 준비하는 길목에 서 있습니다. 가을산의 단풍이 아름다운 이유는 자신의 모든 것을 아낌없이 떨궈내기 때문이지요. 나무가 겨울을 나기 위해 잎을 버리듯 우리도 남은 생을 평온하게 보내기 위해 헛된 욕심과 체면을 버려야 합니다. 주머니가 가벼워지는 것을 두려워하지 마세요. 대신 당신의 영혼이 가벼워지는 것을 기뻐하세요. 내가 가진 작은 것에 만족하며 이웃과 웃음을 나눌 수 있다면 그것이 바로 이 세상에서 가장 귀한 팔자입니다. 세상은 끊임없이 당신에게 더 많이 소비하고 더 많이 뽐내라고 유혹할 것입니다. 하지만 그 유혹에 흔들리지 마세요. 당신은 그 자체로 이미 충분히 귀하고 빛나는 존재입니다. 값비싼 보석으로 꾸미지 않아도 당신이 살아온 세월이 당신의 얼굴에 깊고 아름다운 주름을 새겨 놓았습니다. 그 주름이야말로 세상 그 어떤 훈장보다 값진 당신만의 훈장입니다. 나는 당신이 남은 인생 동안 타인의 시선이라는 감옥에서 벗어나 오로지 당신만의 소박한 행복을 일구어 나가기를 마음 깊이 응원합니다. 소박함은 가난함이 아니라 가장 높은 수준의 삶의 태도라는 것을 꼭 기억해 주길 바랍니다. 당신의 남은 발걸음이 구름처럼 가볍고 맑은 물처럼 투명하기를 진심으로 기원합니다. 우리는 평생을 살면서 다른 사람의 부탁을 들어주는 것이 미덕이라 배웠고 거절하는 것은 야박한 짓이라고 스스로를 채찍질하며 살아왔습니다. 특히 나이가 들고 어른이라는 자리에 있게 되면 누군가 도움을 청해 올 때 차마 입을 떼지 못하고 곤란한 부탁을 들어주곤 하지요. 하지만 당신에게 꼭 말해주고 싶습니다. 이제는 단호하게 아니오라고 말할 수 있는 용기가 당신의 남은 인생을 지키는 가장 큰 방패가 될 것입니다. 거절은 상대방을 미워해서 하는 것이 아니라 나 자신을 보호하고 더 큰 불행을 막기 위한 지혜로운 선택입니다. 당신 주변에는 아마도 당신의 인자함과 넉넉함을 이용하려는 사람들이 있을지도 모릅니다. 형님이라면 이 정도는 도와주실 수 있잖아요. 어르신 사정을 누구보다 잘 아니까 하는 소리입니다라며 달콤한 말로 당신의 주머니를 노리는 이들이 있지요. 그럴 때 당신은 체면 때문에 혹은 좋은 사람으로 남고 싶어서 마음에도 없는 승낙을 하지는 않나요? 하지만 분명히 알아야 합니다. 당신이 감당할 수 없는 도움을 억지로 베푸는 순간 그 관계는 이미 어그러지기 시작합니다. 돈을 잃는 것보다 더 무서운 것은 믿었던 사람에게 이용당했다는 배신감과 스스로를 지키지 못했다는 자책감입니다. 나이가 들어서 겪는 가장 큰 아픔 중 하나는 금전적인 문제로 인해 가까운 사람들과 원수가 되는 일입니다. 자식이라 해도 혹은 수십 년 지기 친구라 해도 당신의 노후 자금을 담보로 하는 무리한 부탁은 단호히 거절해야 합니다. 내가 돈이 없어서 못 도와주는 게 아니라 내 노후를 지키기 위해 이 돈은 건드릴 수 없다라고 솔직하게 말하는 것이 오히려 길게 보면 서로의 관계를 건강하게 유지하는 방법입니다.
당신이 무리하게 도와주었다가 나중에 당신의 삶이 무너지면 그때는 그 누구도 당신의 눈물을 닦아주지 않습니다. 거절을 할 때는 길게 설명할 필요도 구차하게 변명할 필요도 없습니다. 그저 정중하고 담백하게 당신의 상황을 전달하면 그뿐입니다. 진정으로 당신을 아끼는 사람이라면 당신의 거절을 존중할 것이고, 만약 거절 한 번에 등을 돌릴 사람이라면 애초에 당신 곁에 둘 가치가 없는 사람입니다. 당신의 인생에서 불필요한 인연을 정리하는 것은 슬픈 일이 아니라 남은 생을 더 맑고 가볍게 만드는 과정입니다. 당신은 모든 사람에게 좋은 사람일 필요가 없습니다. 오직 당신 자신에게 먼저 좋은 사람이 되어야 합니다. 우리는 흔히 거절하면 상대방이 나를 어떻게 생각할까 두려워합니다. 하지만 사람들은 생각보다 타인의 사정에 깊은 관심이 없습니다. 잠시 서운해할 수는 있겠지만 금방 잊어버리기 마련이지요. 그 짧은 서운함이 두려워 당신의 평생 노고가 담긴 소중한 자산을 위험에 빠뜨리지 마세요. 당신의 친절은 당신의 마음이 허락하는 범위 안에서만 행해져야 합니다. 억지로 짜낸 친절은 독이 되어 돌아오지만 스스로를 지키며 베푸는 작은 배려는 향기가 되어 널리 퍼집니다. 나는 당신이 이제는 사람들에게 좋은 사람보다는 심지가 굳은 사람으로 기억되기를 바랍니다. 부드러운 미소 뒤에 단단한 원칙을 가진 어른이 되어보세요. 남의 시선에 흔들리지 않고 내가 지켜야 할 선을 분명히 긋는 것, 그것이 바로 세월이 준 선물이자 우리가 가져야 할 진짜 품격입니다. 당신의 지갑을 닫는 것은 마음을 닫는 것이 아닙니다. 오히려 당신의 영혼이 쉴 수 있는 최소한의 공간을 확보하는 일입니다. 세상은 끊임없이 당신을 시험할 것입니다. 하지만 그럴 때마다 눈을 감고 당신이 지나온 험난한 세월을 떠올려 보세요. 당신은 그 모든 시련을 이겨내고 여기까지 왔습니다. 이제는 그 누구의 눈치도 보지 말고 오직 당신의 평안만을 생각하세요. 당신의 안 된다는 말 한마디가 당신의 노후를 더 당당하고 자유롭게 만들어 줄 것입니다. 타인의 기대라는 무거운 짐을 내려놓고 가벼운 마음으로 남은 길을 걸어가세요. 당신의 결단과 용기를 나는 언제나 마음을 다해 지지하겠습니다. 당신은 충분히 그럴 자격이 있는 귀한 사람입니다. 우리가 자식을 키우며 살아온 세월을 돌아보면 참으로 가슴 뭉클한 순간들이 많습니다. 당신은 아이들이 처음 걸음마를 떼던 날, 그리고 학교에 입학하던 날의 그 설렘을 기억하나요? 우리는 자식을 위해서라면 내 몸이 부서져도 좋다는 마음으로 평생을 바쳐왔습니다. 맛있는 것이 있으면 내 입보다는 자식 입에 먼저 넣어주었고, 내가 입을 옷은 못 사더라도 자식에게는 제일 좋은 것을 입히려 애썼지요. 그것이 부모의 마음이고 우리네 살아온 도리라고 믿었습니다. 하지만 당신에게 묻고 싶습니다. 이제 성인이 된 자식들에게 여전히 당신의 모든 것을 쏟아부으며 정작 본인의 노후는 텅 빈 벌판처럼 방치하고 있지는 않나요? 자식을 사랑하는 것과 자식에게 의존하는 것, 혹은 자식의 인생을 대신 살아주려는 것은 엄연히 다른 일입니다. 많은 부모들이 자식의 결혼 자금을 대느라 혹은 자식의 사업 자금을 마련해 주느라 평생 모은 전 재산을 내어주곤 합니다. 그러면서 마음 한구석으로는 내가 이렇게 해주면 나중에 자식이 나를 돌봐주겠지라는 막연한 기대를 품기도 하지요. 하지만 당신도 잘 알다시피 요즘 세상은 우리가 살던 때와는 참으로 많이 달라졌습니다. 자식들도 제 자식 키우고 제 삶 꾸려가기 바쁜 세상입니다. 부모가 모든 것을 다 주고 경제적 능력을 잃었을 때 자식에게 짐이 되지 않기란 참으로 어려운 일이지요. 나는 당신이 이제는 자식들에게서 마음의 거리를 조금 두었으면 합니다. 자식을 사랑하지 말라는 뜻이 아닙니다. 자식이 스스로 설 수 있도록 믿고 지켜봐 주는 것이 진정한 사랑이라는 뜻입니다. 당신이 자식에게 줄 수 있는 가장 큰 선물은 당신이 죽는 날까지 자식에게 손 벌리지 않고 당당하게 당신의 삶을 꾸려가는 모습입니다. 돈이 없어서 자식 눈치를 보며 용돈을 기다리는 부모보다 비록 소박하게 살더라도 내 힘으로 밥 한 끼 사 먹을 수 있는 부모를
자식들은 더 존경하고 마음 편해합니다. 당신의 연금과 저축은 당신이 자식에게 짐이 되지 않게 해주는 가장 든든한 보호막입니다. 우리는 흔히 자식에게 다 퍼주는 것을 부모의 미덕이라 생각하지만 그것이 때로는 자식의 자립심을 꺾고 당신의 노후를 위태롭게 만듭니다. 자식이 어려움을 겪을 때 부모로서 마음이 아픈 것은 당연하지만 그렇다고 당신의 생명줄과 같은 노후 자금을 무리하게 떼어주는 것은 결국 두 세대 모두를 불행하게 만드는 길이 될 수 있습니다. 냉정하게 들릴지 모르지만 당신은 이미 부모로서 할 일을 충분히 다 했습니다. 이제는 당신의 인생을 돌봐야 할 시간입니다. 자식들도 부모가 건강하고 경제적으로 자립해 있을 때 비로소 자신의 삶에 집중할 수 있습니다. 당신은 자식의 현금 인출기가 아닙니다. 당신은 한 인간으로서 존중받아야 할 권리가 있고 평온한 노후를 누릴 자격이 있습니다. 명절이나 생일에 자식들이 찾아와 용돈을 주는 것에 일희일비하지 마세요. 그들이 주면 고맙게 받고 주지 않아도 내 주머니에 나를 지킬 힘이 있다면 서운할 것이 없습니다. 자식에게 기대를 걸지 않을 때 오히려 자식과의 관계도 더 편안하고 애틋해집니다. 당신이 당당하게 당신의 삶을 즐기는 모습을 보여줄 때 자식들도 비로소 어른의 삶이 무엇인지 배우게 됩니다. 나는 당신이 자식 걱정으로 밤잠을 설치기보다 오늘 하루 내가 무엇을 먹고 어떤 산책로를 걸을지 고민하며 살기를 바랍니다. 자식의 문제는 자식의 몫으로 남겨두세요. 당신이 대신 아파해 줄 수도 대신 살아줄 수도 없는 노릇입니다. 그저 멀리서 따뜻한 눈길로 응원하며 당신 자신의 품격을 지키는데 전념하세요. 그것이 당신을 위해서도 자식을 위해서도 가장 지혜로운 선택입니다. 당신의 노후가 자식에 대한 미련과 걱정으로 얼룩지지 않고 오로지 당신만의 고요한 기쁨으로 가득 차기를 진심으로 바랍니다. 당신은 이제 그 무거운 짐을 내려놓고 충분히 가벼워져도 괜찮습니다. 나이가 들면 겉모습이 화려한 것보다 깨끗하고 정갈한 것이 얼마나 중요한지 당신도 잘 알고 있을 겁니다. 우리는 젊은 시절 남들에게 잘 보이고 싶어 비싼 옷을 사고 이름난 물건들을 몸에 걸치곤 했지요. 하지만 인생의 가을을 지나 겨울을 준비하는 지금 진정으로 사람들의 마음을 움직이는 것은 화려한 장신구가 아니라 그 사람에게서 풍겨나오는 은은하고 깨끗한 분위기입니다. 당신은 혹시 주머니가 가벼워졌다고 해서 스스로를 돌보는 일에 소홀해지지는 않았나요? 혹은 돈이 없으면 무시당할까봐 억지로 비싼 옷을 입으며 마음 졸이고 있지는 않은지 묻고 싶습니다. 진정한 어른의 품격은 비싼 상표에서 나오는 것이 아닙니다. 매일 아침 정성스럽게 세수를 하고 머리를 단정하게 빗으며 구겨지지 않게 잘 다린 옷을 입는 그 마음가짐에서 시작됩니다. 비록 시장에서 산 싼 옷일지라도 소매 끝이 깨끗하고 단추가 단단하게 달려있다면 그 모습은 그 어떤 명품을 두른 사람보다 훨씬 더 고귀해 보입니다. 나는 당신이 남들에게 보여주기 위한 화려함 대신 나 자신을 귀하게 여기는 정갈함을 선택했으면 합니다. 깨끗한 옷차림과 온화한 미소는 돈 한 푼 들지 않지만 당신을 세상에서 가장 기품 있는 사람으로 만들어줄 것입니다. 우리는 흔히 겸손이라는 말을 오해하곤 합니다. 나를 낮추는 것이 곧 나를 함부로 대하는 것이라 착각하며 남들이 나를 우습게 볼까봐 목소리를 높이고 거칠에 집착하곤 하지요. 하지만 참된 겸손은 내면의 단단한 자존감에서 나옵니다. 내가 가진 것이 적어도 부끄러워하지 않고 내가 아는 것이 많아도 뽐내지 않는 그 깊은 마음이 바로 어른의 향기입니다. 당신이 만약 누군가에게 대접받고 싶다면 먼저 당신 스스로를 정성껏 대접하세요. 소박한 밥상이라도 예쁜 그릇에 담아 천천히 음미하며 먹고 낡은 구두라도 깨끗하게 닦아 씻는 그 행위들이 모여 당신의 자존감이 되고 품격이 됩니다. 말씨 또한 당신의 옷차림만큼이나 중요합니다. 나이가 들수록 말을 줄이고 귀를 여는 연습을 해야 합니다. 예전에 내가 얼마나 잘 나갔는지
내가 얼마나 대단한 일을 했는지를 떠드는 순간 당신의 품위는 땅으로 떨어집니다. 대신 상대방의 말을 따뜻한 눈빛으로 들어주고 꼭 필요한 순간에만 부드러운 목소리로 지혜를 나누세요. 비싼 술을 사주며 큰 소리를 치는 사람보다 조용히 곁을 지켜주며 따뜻한 말 한마디 건네는 당신을 사람들은 더 오랫동안 기억하고 존경할 것입니다. 나는 당신이 이제는 비움의 미학을 몸소 실천하는 사람이 되기를 바랍니다. 몸에 힘을 빼고 욕심을 내려놓을 때 비로소 당신의 얼굴에는 평온한 빛이 감돌게 됩니다. 그 빛은 세상 그 어떤 화장품으로도 만들어낼 수 없는 세월의 선물입니다. 당신의 주머니에 든 연금을 체면을 차리는 데 쓰지 말고 당신의 몸을 청결하게 유지하고 마음을 풍요롭게 가꾸는 데 쓰세요. 향기 나는 꽃에는 나비가 저절로 모여들 듯 맑고 깨끗한 영혼을 가진 어른 곁에는 좋은 사람들이 자연스럽게 머물게 되어 있습니다. 당신이 오늘 만나는 사람들에게 보여줄 수 있는 가장 아름다운 모습은 돈을 펑펑 쓰는 모습이 아니라 자신의 삶을 아끼고 사랑하는 단정한 모습입니다. 스스로를 귀하게 여기는 사람은 남들도 함부로 대하지 못합니다. 당신의 낡은 가방 안에는 허세 대신 지혜가 담겨 있고 당신의 구부정한 허리 뒤에는 꿋꿋하게 살아온 인생의 긍지가 서려 있기를 바랍니다. 화려하지 않아도 빛이 나고 풍족하지 않아도 넉넉한 그 마음이 당신을 진정한 이 시대의 어른으로 만들어줄 것입니다. 당신의 소박하고도 정갈한 하루를 나는 언제나 마음 깊이 존경하며 응원하겠습니다. 당신은 그 자체로 이미 충분히 아름답고 고귀한 존재입니다. 세상을 살아가다 보면은 눈에 보이는 돈이나 물건보다 더 무서운 것이 있다는 것을 깨닫게 됩니다. 그것은 바로 우리 눈에 보이지 않는 마음의 기운과 우리가 쌓아온 삶의 흔적들이지요. 당신은 혹시 복이라는 것이 어디에서 온다고 생각하나요? 많은 이들이 운이 좋아서 혹은 재주가 많아서 복을 받는다고 믿지만 내가 긴 세월을 살아보니 복은 결국 자기가 뿌린 대로 거두는 법이더군요. 특히 나이가 들어서 부리는 허세와 낭비는 단순히 주머니를 비우는 것에 그치지 않고 당신이 평생 쌓아온 소중한 복의 뿌리를 흔들어 놓을 수 있습니다. 우리는 흔히 남들에게 잘 보이기 위해 돈을 펑펑 쓰는 것을 대범하다고 착각하곤 합니다. 하지만 내 형편을 무시하고 남의 눈을 즐겁게 하기 위해 소중한 자산을 흩뿌리는 것은 사실 내 영혼의 에너지를 갉아먹는 일과 같습니다. 우주에는 빈틈이 없어서 내가 무리하게 뽐내려 하면 그만큼의 대가를 반드시 치르게 되어 있지요. 당신이 체면 때문에 억지로 지불한 그 밥값과 술값들이 나중에 당신이 정말 외롭고 힘들 때 커다란 공허함으로 돌아오는 이유가 바로 여기에 있습니다. 진정한 풍요는 밖으로 쏟아내는 것이 아니라 안으로 갈무리하는 데서 나옵니다. 나는 당신이 이제는 보이지 않는 업의 무게를 생각하며 살았으면 합니다. 아끼고 절약하는 것은 구질구질한 것이 아니라 나에게 주어진 생명의 에너지를 소중히 여기는 거룩한 태도입니다. 물 한 방울, 종이 한 장도 아껴 쓰는 그 마음속에 진정한 평화가 깃듭니다. 남들이 당신을 구두쇠라고 부르든 말든 상관하지 마세요. 그들은 당신의 인생을 대신 살아주지 않습니다. 오히려 스스로를 절제하고 작은 것에도 감사할 줄 아는 당신의 맑은 기운이 주변 사람들에게 보이지 않는 감동을 주고 결국 그것이 당신의 노후를 지켜주는 든든한 복이 되어 돌아올 것입니다. 사람의 마음은 그릇과 같아서 욕심으로 가득 차 있으면 새로운 복이 들어올 자리가 없습니다. 당신이 지키려고 애쓰는 그 알량한 자존심과 체면을 비워내 보세요. 그러면 그 빈자리에 예기치 못한 기쁨과 인연들이 찾아오게 됩니다. 돈을 써서 사람을 곁에 두려 하지 말고 당신의 따뜻한 성품과 지혜로운 침묵으로 사람들의 마음을 얻으세요. 그것이 훨씬 더 오래가고 값진 투자입니다. 당신이 가진 연금은 단순히 먹고 사는 문제를 해결해 주는 도구가 아니라 당신이 세상에 비치지 않고 당당하게 당신의 길을 갈 수 있게 해주는 영적인 방패입니다. 나는 가끔 산길을 걸으며
이름 없는 들꽃들을 바라봅니다. 그 꽃들은 누구에게 보여주기 위해 피지 않습니다. 그저 자신에게 주어진 생명력을 다해 피었다가 때가 되면 조용히 집니다. 우리네 인생도 이와 같아야 합니다. 남의 박수 소리에 춤추는 인생은 피곤할 뿐입니다. 오로지 당신 자신의 내면을 살피고 내가 오늘 하루 누군가에게 상처 주지 않았는지, 나 자신을 속이지 않았는지 되돌아보는 시간이 훨씬 더 중요합니다. 당신이 만약 지금 힘든 시기를 보내고 있다면 그것은 어쩌면 더 큰 복을 받기 위해 마음의 그릇을 닦는 과정일지도 모릅니다. 주머니가 비어가는 것을 슬퍼하기보다 마음이 거칠어지는 것을 경계하세요. 소박한 밥상 앞에서 진심으로 감사 기도를 올릴 수 있는 사람, 길가에 굴러다니는 작은 돌멩이 하나에서도 삶의 이치를 발견하는 사람, 그런 사람이야말로 세상에서 가장 부유한 사람입니다. 이제는 겉으로 드러나는 화려한 빛을 끄고 당신 내면의 은은한 등불을 밝히세요. 타인의 시선이라는 거친 바람에 흔들리지 않는 그 등불만이 당신의 마지막 길을 환하게 비추어 줄 것입니다. 당신이 쌓아온 선한 마음과 절제된 삶의 태도가 당신의 노후를 가장 아름답고 평온한 낙원으로 만들어주기를 진심으로 기도합니다. 당신은 이미 존재만으로도 세상에 귀한 가르침을 주고 있는 분입니다. 그 고귀한 기운을 잃지 말고 끝까지 당당하게 걸어가시길 바랍니다. 나이가 들어갈수록 문득 곁을 돌아보면 혼자 남겨진 것 같은 기분이 들 때가 많을 겁니다. 친구들도 하나둘 세상을 떠나거나 연락이 뜸해지고 자식들도 제 삶을 사느라 바쁘니 그 쓸쓸함은 이루 말할 수 없겠지요. 그럴 때면 우리는 그 공허함을 채우기 위해 억지로 모임에 나가거나 사람들에게 밥을 사고 선물을 주며 관심을 끌려 노력하곤 합니다. 돈을 써서라도 누군가와 함께 있고 싶고 내가 여전히 쓸모 있는 사람이라는 것을 확인받고 싶어하는 그 마음을 나는 충분히 이해합니다. 하지만 당신에게 꼭 해주고 싶은 말은 돈으로 산 관계는 결코 당신의 외로움을 근본적으로 해결해 주지 못한다는 사실입니다. 당신이 지갑을 열어 사람들을 대접할 때 그들이 보내는 환한 미소와 칭찬은 마치 신기루와 같습니다. 그 순간에는 외로움이 잊히는 것 같지만 집에 돌아와 신발을 벗는 순간 찾아오는 적막함은 이전보다 더 깊고 무겁게 당신을 짓누를 것입니다. 사람들은 당신이 주는 음식과 술을 즐기는 것이지 정작 당신의 깊은 내면에 담긴 고독과 슬픔에는 관심이 없기 때문입니다. 주머니가 비어갈수록 당신의 마음은 더 초조해지고 나중에는 돈이 없으면 아무도 나를 찾아주지 않을 것 같다는 무서운 공포에 사로잡히게 됩니다. 이것은 참으로 슬프고도 위험한 일입니다. 나는 당신이 이제는 고립이 아닌 자발적인 홀로 있음을 선택했으면 합니다. 혼자 있는 시간은 나를 괴롭히는 벌이 아니라 평생 타인을 위해 써온 당신의 마음을 오로지 나 자신에게 돌려주는 귀한 축복의 시간입니다. 돈을 써서 남의 비위를 맞추는 대신 그 소중한 노후 자금을 당신의 작은 방을 아늑하게 꾸미고 당신의 몸을 건강하게 만드는 데 쓰세요. 남들이 알아주지 않아도 괜찮습니다. 혼자서 조용히 차를 마시고 지나온 세월을 기록하며 창밖의 계절 변화를 오롯이 느끼는 그 고요한 기쁨을 배워보세요. 내가 나 자신과 좋은 친구가 될 때 비로소 타인에 대한 갈증이 사라지고 진정한 평화가 찾아옵니다. 사람들은 흔히 돈이 많아야 노후가 행복하다고 말합니다. 물론 경제적인 안정이 중요하긴 하지만 더 중요한 것은 아무것도 가진 것 없이 혼자 있을 때도 나 스스로를 사랑할 수 있는 힘입니다. 당신이 만약 돈을 써서 사람들을 불러 모으지 않아도 곁에 머무는 사람이 있다면 그 한 명의 인연이 100명의 술친구보다 훨씬 값진 보물입니다. 그런 진실한 관계는 돈이 아니라 당신의 정직한 삶의 태도와 따뜻한 인품에서 비롯됩니다. 허세와 위선을 걷어낸 자리에 남는 그 담백한 모습이야말로 사람들의 마음을 움직이는 가장 큰 힘입니다. 당신은 이제 더 이상 누군가에게 잘 보이기 위해 애쓸 필요가 없습니다. 외로움이 찾아오면
그것을 피하려 하지 말고 가만히 마주해 보세요. 아, 나도 이제 인생의 저녁을 맞이하고 있구나 하고 담담하게 받아들이는 용기가 필요합니다. 그 외로움을 견뎌내는 힘이 생길 때 당신은 비로소 타인의 시선으로부터 완전히 자유로워질 수 있습니다. 주머니에 든 돈은 당신의 생명을 지키는 최후의 수단으로 아껴두고 당신의 영혼은 자연과 예술 그리고 소박한 일상의 아름다움으로 채워나가길 바랍니다. 세상은 끊임없이 당신을 밖으로 불러내어 무언가를 소비하고 즐기라고 유혹할 것입니다. 하지만 그 유혹에 흔들리지 마세요. 가장 깊은 행복은 가장 깊은 침묵 속에 있습니다. 당신이 혼자서도 당당하고 평온하게 살아가는 모습을 보여줄 때 세상은 오히려 당신을 더 높게 평가하고 다가오려 할 것입니다. 돈으로 환심을 사려 했던 어리석은 마음을 내려놓고 당신 내면의 보석을 닦는 일에 전념하세요. 당신은 혼자 있어도 결코 초라하지 않은 세월의 지혜가 가득한 귀한 존재입니다. 당신의 고요한 시간이 햇살처럼 따뜻하고 강물처럼 평화롭기를 진심으로 기도합니다. 세상을 살다 보면 내가 아무리 바르게 살려 해도 나를 시기하거나 함부로 말하는 사람들을 마주하게 됩니다. 특히 우리가 가진 것을 아끼고 소박하게 살아가려 할 때 어떤 이들은 그것을 보고 짠돌이라느니 사람이 변했다느니 하며 뒤에서 수군대기도 하지요. 당신은 혹시 그런 말들에 마음이 상해 본인의 원칙을 꺾고 다시 예전처럼 지갑을 열어버리지는 않았나요? 나는 당신이 그런 시선과 말들 앞에서 조금 더 단단해졌으면 합니다. 남들이 나를 어떻게 평가하느냐는 그들의 수준일 뿐 당신의 가치를 결정하는 잣대가 될 수 없습니다. 사람들은 대개 자기가 보고 싶은 대로 보고 말하기를 좋아합니다. 당신이 노후를 위해 절약하는 모습을 보고 비웃는 이가 있다면 그는 아마도 자신의 미래를 준비하지 못해 불안한 마음을 당신에게 투사하고 있는 것일지도 모릅니다. 진정한 어른은 남의 비웃음에 흔들리지 않습니다. 오히려 그들이 뭐라 하든 허허 웃어 넘길 수 있는 여유가 진짜 힘이지요. 당신이 지키는 그 작은 돈들이 나중에 당신이 병들고 지쳤을 때 당신의 손을 잡아줄 유일한 친구가 된다는 것을 잊지 마세요. 그때 가서 비웃던 사람들이 당신의 병원비를 내주거나 당신의 고독을 달래주지는 않습니다. 나는 당신이 무시당하는 것을 두려워하지 않았으면 합니다. 우리가 정말 무시당하는 순간은 돈이 없을 때가 아니라 나 스스로가 내 삶을 부끄러워할 때입니다. 당당하게 말하세요. 나는 이제 화려한 것보다 소박한 것이 좋다라고 남들에게 보여주는 삶보다 내실 있는 삶을 선택했다라고 말이지요. 그렇게 자신의 기준을 분명히 세우면 처음에는 비아냥대던 사람들도 결국에는 당신의 꿋꿋한 기계 앞에 고개를 숙이게 됩니다. 겉으로만 번지르르한 사람들보다 속이 꽉 찬 당신이 훨씬 더 무거운 존재감을 갖게 되는 법입니다. 때로는 가까운 친척이나 오랜 친구가 당신의 자존심을 건드리는 말을 할 수도 있습니다. 자식들에게 그렇게 아껴서 뭐하냐라거나 죽을 때 가져갈 것도 아닌데 좀 쓰고 살라는 식으로 말이죠. 그런 말들에 일일이 대꾸하며 화를 낼 필요도 없습니다. 그들은 당신의 인생을 대신 책임져 주지 않는 구경꾼일 뿐입니다. 당신이 지키는 그 소박한 밥상과 알뜰한 생활이 당신의 마지막 자존감을 지켜주는 등불이라는 사실을 당신만은 꼭 기억해야 합니다. 남의 시선을 사기 위해 내 생명줄 같은 돈을 쓰는 것만큼 어리석은 일은 없습니다. 나는 당신이 이제는 사람들의 입방아로부터 자유로워지기를 바랍니다. 누군가 당신을 험담한다면 그것은 그 사람의 입이 더러워지는 것이지 당신의 인격이 깎이는 것이 아닙니다. 맑은 연못에 돌을 던져도 잠시 파문일 뿐 결국 연못은 다시 고요해지기 마련입니다. 당신의 마음을 그 고요한 연못처럼 만드세요. 남들이 던지는 말이라는 돌멩이에 휘둘리지 말고 당신이 가고자 하는 검소하고 평온한 길을 묵묵히 걸어가세요. 당신이 만약 무시당하는 기분이 들어 울컥할 때가 있다면 가만히 손을 가슴에 얹고 평생을 치열하게 살아온 당신 자신을 위로해 주세요. 애썼다, 참 잘 살아왔다 라고 스스로에게 말해 주십시오.
당신은 그 누구에게도 증명할 필요가 없는 귀한 사람입니다. 당신의 낡은 지갑 속에 담긴 그 귀한 결실을 타인의 비위를 맞추는데 낭비하지 마세요. 당신의 당당한 침묵이 그 어떤 화려한 말보다 더 큰 울림으로 세상을 가르칠 것입니다. 나는 당신이 타인의 시선이라는 파도를 넘어 고요한 평화의 바다에 이르기를 진심으로 기도합니다. 당신은 지금 충분히 잘하고 있고 그 길 끝에는 반드시 따뜻한 안식이 기다리고 있을 것입니다. 우리의 삶이 저물어가는 노을처럼 붉게 물들 때 가장 먼저 해야 할 일은 내 주변을 어지럽게 채우고 있는 낡은 짐들을 덜어내는 일입니다. 당신은 혹시 집안 곳곳에 쌓인 물건들을 보며 마음이 답답해진 적은 없나요? 언젠가 쓸모가 있을 것이라며 쌓아둔 해묵은 옷가지들, 남들에게 잘 보이고 싶어 큰 마음 먹고 샀던 화려한 가구들, 그리고 이제는 기억조차 가물가물한 예전의 영광이 담긴 기념품들까지 말이죠. 나는 당신이 이제는 그 모든 무거운 것들을 과감하게 내려놓기를 바랍니다. 우리가 세상을 떠날 때 가져갈 수 있는 것은 아무것도 없다는 사실을 당신도 이미 잘 알고 있지 않습니까? 물건을 버리는 것은 단순히 공간을 비우는 것이 아니라 당신의 마음속에 웅크리고 있는 과거에 대한 집착과 타인의 시선으로부터 자유로워지는 과정입니다. 비싼 값을 치렀다고 해서 혹은 남들이 부러워할 만한 물건이라고 해서 억지로 끼고 살 필요는 없습니다. 그것들은 오히려 당신이 오늘을 즐기는데 방해가 될 뿐입니다. 비워진 자리에는 맑은 공기와 따뜻한 햇살이 들어오듯 물건을 비워낸 마음자리에는 비로소 내면의 평화가 깃들기 마련입니다. 당신의 방이 단출해질수록 당신의 생각은 더 투명해지고 삶의 본질은 더 또렷하게 보일 것입니다. 나는 특히 당신이 남들에게 과시하기 위해 가지고 있던 것들을 먼저 정리했으면 합니다. 남들이 보기에 그럴싸한 집, 남들이 보기에 비싸 보이는 가방이나 시계 같은 것들 말이죠. 그런 것들을 유지하기 위해 당신의 소중한 연금이 깎여 나가고 있다면 그것은 참으로 안타까운 일입니다. 진정한 어른의 공간은 화려함으로 채워지는 것이 아니라 주인의 손때 묻은 정갈함으로 빛나야 합니다. 낡은 책상 하나, 편안한 의자 하나, 그리고 당신이 아끼는 책 몇 권이면 충분합니다. 그 소박한 공간이 당신을 더 깊게 사색하게 하고 더 품격 있는 어른으로 만들어줄 것입니다. 또한 당신의 마음속에 응어리진 낡은 감정들도 함께 버려야 합니다. 누군가에게 서운했던 기억, 나를 무시했던 사람에 대한 원망, 그리고 젊은 시절의 실수에 대한 후회까지 모두 털어버리세요. 그런 감정들을 품고 사는 것은 마치 무거운 돌덩이를 지고 가파른 고개를 오르는 것과 같습니다. 당신은 이제 그 무거운 짐을 지고 갈 이유가 전혀 없습니다. 용서할 사람은 용서하고 잊을 것은 잊어버리세요. 마음이 가벼워져야 비로소 남은 길을 웃으며 걸어갈 수 있습니다. 비움을 실천할 때 비로소 당신은 당신 인생의 진짜 주인이 됩니다. 남들의 기준에 맞추느라 억지로 채워넣었던 가짜 삶을 걷어내고 오로지 당신이 편안하고 행복할 수 있는 것들로만 주변을 채우세요. 그것은 돈이 많이 드는 일이 아닙니다. 오히려 돈을 아끼고 삶을 단순하게 만드는 일이지요. 당신이 버린 물건 하나하나가 당신을 짓누르던 체면의 무게였다면 그 물건이 떠난 자리는 당신의 영혼이 숨 쉴 수 있는 자유의 공간이 될 것입니다. 세상은 자꾸만 더 사라고 더 채우라고 유혹하지만 당신은 그 유혹을 이겨낼 지혜가 있는 사람입니다. 적게 가질수록 더 많이 누릴 수 있다는 역설을 몸소 보여주는 어른이 되어보세요. 당신의 단출한 방에서 흘러나오는 평온한 기운이 주변 사람들에게는 그 어떤 화려한 설교보다 더 큰 가르침이 될 것입니다. 나는 당신이 모든 거칠애를 벗어던지고 가장 순수한 당신 자신의 모습으로 돌아가기를 바랍니다. 그때 비로소 당신은 세상에서 가장 가벼운 발걸음으로 인생의 마지막 축제를 즐길 수 있을 것입니다. 당신의 비움이 더 큰 체험으로 이어지기를 나는 진심으로 응원합니다. 우리가 평생을 바쳐 일구어온 재산이 아무리 많다 한들 그것을 지탱할
몸과 마음이 무너지면 그 모든 것은 한낱 종이 조각에 불과합니다. 당신은 혹시 남들에게 보여줄 밥값을 지불하면서 정작 당신의 몸을 살피는 데는 인색하지 않았나요? 친구들에게 좋은 소리를 듣고 싶어 비싼 음식을 대접하면서도 홀로 있을 때는 대충 끼니를 때우며 스스로를 소홀히 대하지는 않았는지 묻고 싶습니다. 나는 당신이 이제는 그 소중한 노후 자금을 타인의 시선을 사는 데 쓰지 말고 당신의 몸을 지키고 영혼을 풍요롭게 가꾸는 데 온전히 쏟았으면 합니다. 건강은 한 번 잃으면 그 어떤 금보화로도 되살릴 수 없는 우리 인생의 유일한 미천이기 때문입니다. 체면을 차리느라 무리하게 움직이고 마음을 쓰는 것은 우리 몸에 독을 쌓는 것과 같습니다. 남들의 기대에 부응하려 애쓰다 보면 몸에는 피로가 쌓이고 마음에는 화가 쌓이기 마련이지요. 그 화는 결국 병이 되어 돌아오고 그때 가서 후회한들 이미 늦은 일이 되고 맙니다. 당신의 연금은 당신이 아플 때 당신의 곁을 지켜줄 든든한 약값이 되어야 하고 당신의 몸을 따뜻하게 데워줄 죗감이 되어야 합니다. 남의 눈치를 보며 낭비할 여유가 우리에게는 이제 없습니다. 대신 그 돈으로 신선하고 깨끗한 나무를 사고 몸에 좋은 물을 마시며 당신의 관절과 근육을 부드럽게 만들어줄 작은 운동에 투자하세요. 그것이 진정으로 나를 사랑하는 길입니다. 나는 당신이 배움의 즐거움에도 눈을 돌렸으면 합니다. 돈이 많이 드는 거창한 공부가 아닙니다. 길가에 핀 꽃의 이름을 찾아보고 옛사람들의 지혜가 담긴 책을 읽으며 마음을 차분하게 가라앉히는 글쓰기를 시작해 보는 것입니다. 이런 일들은 큰 돈이 들지 않으면서도 당신의 영혼을 그 어떤 부자보다 풍요롭게 만들어줍니다. 겉모습을 치장하는 데 쓰던 에너지를 안으로 돌려 당신의 내면을 닦는 데 쓰세요. 지식이 쌓이고 생각이 깊어질수록 당신의 얼굴에는 인위적인 화장품이 줄 수 없는 깊고 은은한 빛이 배어나오게 될 것입니다. 사람들은 그 빛을 보고 당신을 우러러보게 됩니다. 투자는 젊은 사람들만 하는 것이 아닙니다. 우리 같은 노년에게 가장 확실한 투자는 바로 나의 건강과 마음의 평화에 투자하는 것입니다. 누군가에게 빌려주어 떼일까 걱정하고 주식이나 부동산에 마음 졸이며 잠 못 이루는 대신 당신의 몸을 한 번 더 만져주고 당신의 마음을 한 번 더 다독여 주세요. 무리한 욕심을 부리지 않고 나에게 주어진 작은 것들에 감사하며 사는 삶, 그것이 가장 높은 수익률을 보장하는 노후의 재테크입니다. 당신이 건강하고 마음이 편안하면 자식들도 걱정을 덜게 되고 그것이 곧 가문의 복이 되는 법입니다. 세상은 끊임없이 우리를 유혹합니다. 이것을 먹으면 젊어진다, 저것을 사면 행복해진다는 말들로 우리의 주머니를 노리지요. 하지만 당신은 이미 수많은 세월을 겪으며 진실이 무엇인지 알고 있습니다. 진짜 행복은 밖에서 오는 것이 아니라 내 몸이 가뿐하고 내 마음이 고요할 때 찾아온다는 것을 말입니다. 당신이 아낀 그 소중한 돈으로 당신의 일상을 조금 더 정갈하고 건강하게 만드세요. 남들의 박수 소리는 잠시뿐이지만 당신의 건강한 몸과 맑은 정신은 당신의 마지막 날까지 당신을 지켜줄 것입니다. 나는 당신이 오늘부터라도 나 자신을 세상에서 가장 귀한 손님처럼 대접하기를 바랍니다. 남에게 베푸는 친절의 절반만이라도 당신의 몸과 마음에 나누어 주세요. 맛있는 것은 당신이 먼저 들고 좋은 경치는 당신이 먼저 눈에 담으세요. 타인의 시선이라는 그림자에서 벗어나 당신이라는 존재의 빛을 온전히 누리시길 바랍니다. 당신이 건강하고 평온할 때 당신의 노후는 비로소 완성됩니다. 그 어떤 보석보다 빛나는 당신의 생명력을 나는 진심으로 아끼고 존경합니다. 당신의 매일이 건강한 웃음과 깊은 평안으로 가득하기를 마음 다해 빌겠습니다. 우리가 살면서 가장 조심해야 할 것은 손에 쥔 돈을 잃는 것보다 내 입에서 나가는 말로 인해 공들여 쌓은 복을 깎아먹는 일입니다. 당신은 혹시 모임에 나가서 예전에 내가 얼마나 대단했는지 혹은 내 자식이 얼마나 잘 나가는지를 은근히 뽐내고 있지는 않나요? 나는 당신이
이제는 입을 닫고 귀를 여는 연습을 통해 진정한 어른의 무게를 가졌으면 합니다. 우리가 젊었을 때는 목소리가 크고 자기 주장이 강한 사람이 이기는 것처럼 보였을지 모르지만 인생의 황혼기에 접어든 지금은 침묵할 줄 아는 사람의 뒷모습이 훨씬 더 아름답고 고귀해 보이기 때문입니다. 말을 많이 하다 보면 자연스럽게 자랑이 섞이게 되고 그 자랑은 듣는 이로 하여금 시기심과 열등감을 불러일으킵니다. 특히 돈 자랑이나 자식 자랑은 가장 피해야 할 일입니다. 당신이 비싼 밥을 사주며 내뱉는 한마디 자랑이 상대방에게는 씻을 수 없는 상처가 될 수 있고 결국 그 화살은 돌고 돌아 당신에게 돌아오게 됩니다. 사람들은 당신의 화려한 과거 이야기를 듣고 싶어 하지 않습니다. 오히려 오늘 당신이 마주한 소박한 일상 속에서 발견한 지혜와 따뜻한 위로의 말을 듣고 싶어 하지요. 당신의 노후 자금을 체면을 세우는 말잔치에 쓰지 말고 조용히 책을 읽고 마음을 닦아 깊이 있는 말 한마디를 내뱉는데 사용하세요. 나는 당신이 남에 대한 비판이나 험담에서도 완전히 자유로워지기를 바랍니다. 누구네 집이 어떻다더라, 누가 무엇을 잘못했다더라 하는 소문들에 귀를 닫으세요. 그런 말들을 옮기며 시간을 보내는 것은 당신의 소중한 생명력을 낭비하는 일입니다. 남을 깎아내려야 내가 높아 보인다는 생각은 참으로 어리석은 착각입니다. 진정한 어른은 남의 허물을 보고도 못 본 척 덮어줄 줄 알고 슬퍼하는 이의 곁을 묵묵히 지켜줄 줄 아는 사람입니다. 당신이 가진 부드러운 미소와 따뜻한 눈빛은 그 어떤 화려한 말보다 더 큰 힘을 발휘하며 사람들을 당신 곁으로 모이게 만들 것입니다. 말씨는 그 사람의 마음을 비추는 거울이라고 했습니다. 당신의 목소리에 날카로운 가시가 돋쳐 있지는 않은지 혹은 상대방을 가르치려 드는 오만함이 묻어 있지는 않은지 늘 스스로를 살피세요. 나이가 들수록 부드럽고 낮은 목소리로 말하는 습관을 들여야 합니다. 미안하다, 고맙다, 당신 덕분이다 라는 말을 입버릇처럼 사용해 보세요. 이 소박한 말들이 당신의 인간관계를 꽃밭으로 만들어주고 당신의 노후를 평화롭게 지켜줄 것입니다. 돈으로 사람의 환심을 사려 했던 어리석은 마음을 내려놓고 진심이 담긴 말 한마디로 사람의 마음을 얻으세요. 우리는 이제 인생의 마지막 수업을 받고 있는 학생과 같습니다. 그 수업의 가장 큰 과제는 바로 나 자신을 다스리는 일입니다. 내 입에서 나가는 말이 누군가에게 등불이 될 수도 있고 누군가에게는 비수가 될 수도 있다는 사실을 명심해야 합니다. 당신이 지켜온 검소한 삶의 태도가 당신의 말 속에 녹아들 때 비로소 사람들은 당신을 진정한 이 시대의 어른으로 대접하게 됩니다. 굳이 내 입으로 나의 가치를 증명하려 애쓰지 마세요. 당신이 살아온 정직한 세월이 당신의 등 뒤에서 이미 환한 빛을 내뿜고 있습니다. 나는 당신이 오늘 만나는 모든 사람에게 따뜻한 봄바람 같은 말을 건네기를 바랍니다. 누군가를 비난하고 싶을 때는 입을 굳게 다물고 누군가를 칭찬하고 싶을 때는 아낌없이 마음을 표현하세요. 당신의 입에서 나가는 선한 말들이 쌓여 당신의 마지막 길을 꽃길로 만들어줄 것입니다. 체면을 차리기 위한 헛된 말들을 버리고 당신의 영혼에서 우러나오는 진실한 목소리에 귀를 기울이세요. 당신의 침묵은 깊고 당신의 말은 따뜻하기를 나는 언제나 마음 깊이 기원하겠습니다. 당신의 정갈한 말 한마디가 세상의 시린 가슴을 녹이는 귀한 선물이 되기를 바랍니다. 어느덧 당신과 나눈 긴 이야기의 마지막 길목에 다다랐습니다. 창밖을 보니 해는 어느덧 뉘엿뉘엿 지고 세상은 포근한 그림자에 잠기고 있군요. 우리네 인생도 이와 같지 않나요? 뜨거웠던 낮의 열기를 뒤로하고 이제는 차분하게 하루를 정리하며 안식의 시간을 준비해야 하는 때입니다. 나는 당신이 지나온 그 험난하고도 찬란했던 세월에 진심 어린 박수를 보내고 싶습니다. 당신은 정말 애썼고 잘 버텨왔으며 충분히 훌륭하게 살아왔습니다. 이제는 그 무거운 어깨의 짐을 다 내려놓고
오로지 당신만을 위한 평화의 나라로 발을 내디뎌 보세요. 우리가 그토록 매달렸던 체면과 자존심, 그리고 남들의 시선이라는 것이 사실은 한 조각 연기처럼 덧없는 것이었음을 이제는 당신도 느끼고 있을 겁니다. 남들에게 보여주기 위해 낭비했던 소중한 돈과 시간들이 조금은 아쉽게 느껴질 수도 있겠지만 괜찮습니다. 그 또한 우리가 더 큰 지혜를 얻기 위해 거쳐야 했던 과정이었을 뿐이니까요. 중요한 것은 지금 이 순간부터 당신이 어떤 마음으로 남은 길을 걸어가느냐 하는 것입니다. 주머니에 든 작은 연금과 노후 자금을 보물처럼 아끼며 그것이 주는 든든한 자유를 마음껏 누리세요. 돈이 있다는 것은 단순히 물건을 살 수 있다는 뜻이 아니라 누구에게도 굽실거리지 않고 당신의 존엄을 지키며 살 수 있다는 뜻입니다. 나는 당신이 앞으로 만날 날들이 화려한 꽃잔치는 아닐지라도 은은한 달빛 아래 흐르는 시냇물처럼 고요하고 맑기를 바랍니다. 아침에 눈을 떠 따뜻한 물 한 잔을 마실 수 있음에 감사하고 창가에 스치는 바람 한 자락에서도 살아있음의 경이로움을 느끼는 그런 소박한 행복 말입니다. 큰 돈을 쓰지 않아도 당신의 마음이 풍요롭다면 당신은 이미 이 세상에서 가장 성공한 사람입니다. 자식에 대한 걱정도 미래에 대한 불안도 이제는 흐르는 강물에 띄워보내세요. 당신이 당신 자신을 온전히 믿고 사랑할 때 당신 주변의 모든 것들도 비로소 제자리를 찾고 평화로워질 것입니다. 사람의 품격은 마지막 뒷모습에서 결정된다고들 하지요. 나는 당신의 뒷모습이 욕심으로 가득 찬 무거운 모습이 아니라 모든 것을 비워내어 깃털처럼 가볍고 맑은 모습이기를 바랍니다. 낡았지만 깨끗한 옷을 입고 가진 것은 적지만 마음만은 넉넉한 어른으로 기억되는 것, 그것이 우리가 남길 수 있는 가장 아름다운 유산입니다. 당신이 아낀 그 돈으로 당신의 몸을 따뜻하게 보살피고 당신의 영혼을 맑게 닦으세요. 그것이 당신이 평생 흘린 땀방울에 대해 당신 스스로가 줄 수 있는 가장 숭고한 보상입니다. 이제 나는 여기서 인사를 건네려 합니다. 하지만 이것은 끝이 아니라 당신의 새로운 시작을 응원하는 약속입니다. 당신이 외롭거나 흔들릴 때마다 우리가 나누었던 이 이야기들을 기억해 주세요. 남의 눈치를 보지 말고 체면에 속지 말고 오직 당신의 가슴이 시키는 대로 담백하게 살아가세요. 당신의 남은 인생은 그 누구의 것도 아닌 오롯이 당신의 것입니다. 비록 몸은 예전 같지 않고 주머니는 소박해졌을지라도 당신의 영혼은 그 어느 때보다 높고 푸르게 빛나고 있음을 나는 믿어 의심치 않습니다. 당신이라는 귀한 분을 만나 이렇게 마음을 나눌 수 있어 참으로 행복했습니다. 당신이 걷는 그 길마다 따스한 햇살이 내리쬐고 당신이 쉬는 곳마다 평온한 안식이 깃들기를 진심으로 기도하겠습니다. 부디 건강하고 또 건강하세요. 그리고 무엇보다 당신 자신을 세상에서 가장 소중히 여기며 사시길 바랍니다. 당신은 그럴 자격이 충분한 아주 특별하고 귀한 사람입니다. 당신의 앞날에 늘 은은한 평화의 향기가 가득하기를 마음 깊이 축복합니다. 안녕히 가세요. 나의 소중한 벗이요.